기아 소속이던 최영우 선수가 며칠 전 친정인 삼성으로 돌아왔습니다. 최영우 선수는 2002년 신인 드래프트로 삼성 라이온즈에 입단했지만 2004년 방출의 아픔을 겪었습니다. 2008년 다시 삼성의 부름을 받은 최영우는 첫 홈런왕을 거머쥐며 신인왕에 올랐으며 삼성 왕조의 4번 타자로 4번의 한국 시리즈 우승을 견인하였고 2014년 한국 시리즈 최초 역전 끝내기 안타를 치기도 하였습니다. 2017년 FA로 고향팀인 기아 타이거즈로 옮겨서도 2차례의 우승을 견인하며 좋은 활약을 하였습니다. 2025년에는 최영우가 KBO 최초 1700타점 기록, 최초 4400루타 기록 등을 달성하고 현재까지 통산 타점 1위, 통산 홈런 4위, 통산 최다 안타 2위 등을 기록 중입니다. 나이를 거꾸로 먹는다는 소리까지 듣고 있는 친정팀인 삼성 라이온즈로 돌아온 41세의 노장 최영우 선수를 응원합니다.